అండి, ఒక పార్సల్ అయితే వచ్చింది. పార్సల్‌లో ఏముందో కూడా నాకు తెలీదు. మా హస్బెండ్ అయితే ఆర్డర్ చేశారనమాట. అయితే ఏంటన్నది అయితే మీతో షేర్ చేసుకుందాం. ఓపెన్ చేసి చూద్దామని మీతో పాటే నేను కూడా చూస్తున్నాను. అయితే కొంచెం ఓపెన్ చేయగానే అర్థమైపోయింది. అందులో అయితే స్టెబిలైజర్ ఉంది. స్టెబిలైజర్ ఏంటంటే మేము కొత్త ఫ్రిడ్జ్ తీసుకున్నామని అయితే మీతో షేర్ చేసుకున్నాను కదా! ఆ వీడియో ఎవరైనా చూడకుంటే పైన ఇస్తాను. క్లిక్ చేసి అయితే చూడండి. మా పల్లెటూర్లలో ఎప్పుడు కరెంటు ఒకేలాగా ఉండదండి. కొంచెం ఎక్కువ తక్కువ అవుతూనే ఉంటుంది కదా! అలాంటప్పుడు ఏవైతే హెవీ బడ్జెట్ సామాన్స్ ఉంటాయో అవైతే తొందరగా కాలిపోయే ప్రమాదం ఉంటుంది. అందుకనే ఫ్రిడ్జ్ కోసం అయితే మేమైతే స్టెబిలైజర్ అయితే తీసుకున్నాము. ఈ స్టెబిలైజర్ పెట్టగానే ఏంటంటే మన కరెంట్ ఎక్కువ తక్కువ అయినప్పుడు దానివల్ల అయితే మన ఫ్రిడ్జ్ అయితే పాడవకుండా కాలిపోకుండా ఉంటుంది. అందుకని ముందు జాగ్రత్తగానే స్టెబిలైజర్ అయితే తీసుకున్నాము. 5 స్టార్ ఫ్రిడ్జ్ కాబట్టి.